హలో వివర్స్, వెల్కమ్ టు అవర్ ఛానల్ ఆల్ ఇన్ వన్ తెలుగు. దిస్ ఇస్ జ్ఞానేశ్వర్. ఫ్రెండ్స్, మనం ఇవాళ వీడియోలో ఏం తెలుసుకుందామంటే ఈ రోజు నుంచి మన ఛానల్లో యూనిగ్రామ్ సిరీస్ స్టార్ట్ అవ్వడం జరుగుతుంది. సో అందులో భాగంగా ఫస్ట్ వీడియోలో మనం యూనిగ్రామ్ ఎలా ఇన్స్టాల్ చేసుకోవాలి, అలాగే ఇన్స్టాల్ చేసినాక దాన్ని ఎలా లాగిన్ చేసుకోవాలి అనేది మనం ఇప్పుడు ఇవాళ వీడియోలో తెలుసుకోబోతున్నాం. ఫ్రెండ్స్, ఈ వీడియో స్టార్ట్ చేయడం కంటే ముందు మీ అందరికీ మా ఆల్ ఇన్ వన్ తెలుగు యూట్యూబ్ ఛానల్ తరపున ఉగాది పండుగ శుభాకాంక్షలు. సో మా వీడియోస్ కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మా ఛానల్ను తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇంకా ఆలస్యం లేకుండా వీడియోలోకి వెళ్ళిపోదాం. లెట్స్ స్టార్ట్ అవర్ వీడియో. ఓకే, ఈ యూనిగ్రామ్ అనే దాన్ని ఇన్స్టాల్ చేసుకోవడానికి మనం మైక్రోసాఫ్ట్ స్టోర్ ఓపెన్ చేద్దాం. సో యూనిగ్రామ్ అంటే ఏం లేదు, దీన్ని మనం ఆండ్రాయిడ్లో టెలిగ్రామ్ అంటాం, విండోస్లో యూనిగ్రామ్ అంటాం. ఆప్షన్స్ సేమ్ ఉంటాయి. ఓకే, నేను విండోస్ కి ప్రెస్ చేస్తున్నాను. Start window, search box, edit, search for apps, settings and documents blank. ఓకే, నేను మైక్రోసాఫ్ట్ స్టోర్ అని టైప్ చేస్తున్నాను. Microsoft Store system, press right to switch preview 1 of 1 level 1. ఓకే, నేను మైక్రోసాఫ్ట్ స్టోర్ అని ప్రెస్ చేయడం జరిగింది. ఇక్కడ రావడం జరిగింది. ప్రెస్ చేసినాక మీకు ప్రెస్ చేసినప్పుడు రాకపోతే కొంచెం స్పెల్లింగ్ టైప్ చేయండి, అప్పుడు వస్తుంది. ఓకే, మైక్రోసాఫ్ట్ స్టోర్ ఎంటర్ ఇస్తున్నాను. Microsoft Store window. ఓకే, నెక్స్ట్ నేను ట్యాబ్ ప్రెస్ చేస్తున్నాను. One suggestion. 1 అంటే నేను అంతకుముందు సెర్చ్ చేయడం జరిగింది, దీన్ని డిలీట్ User చేస్తాను. profile button. One suggest unigram press blank. సో నేను రిజల్ట్ డిలీట్ చేయడం జరిగింది, సెర్చ్ చేసింది. ఇప్పుడు చూపిస్తాను. ఇక్కడ సెర్చ్ అని చెప్తుంది. Search edit blank. See all collections link. Best enter. See all fashion feed. See all top. See all best fluent cast. See all music. Spotify top Minecraft. See missed. See best home not selected library. Fallout front page 2. Art you search. See top. See flute. See Adobe. See all top. See all top. See all page help not select arcade not music search. See fashion feed. See all best enter. Search grouping. Search edit blank. ఓకే, సెర్చ్ ఎడిట్ బ్లాంక్. ఇక్కడ నేను యూనిగ్రామ్ అని టైప్ చేస్తున్నాను. 2 suggestions. ఓకే, యూనిగ్రామ్ ఎంటర్. 2 suggestions. Results updated. Left quote on Nick. ఓకే, ఎంటర్ క్లిక్ చేసిన తర్వాత నెక్స్ట్ నేను ట్యాబ్ ప్రెస్ చేస్తున్నాను. All departments toggle. ఆల్ డిపార్ట్మెంట్స్ నెక్స్ట్ ట్యాబ్. Unigram Telegram for Windows 777. యూనిగ్రామ్ టెలిగ్రామ్ ఫర్ విండోస్ అని ఉంది కదా, ఇది మనం ఇన్స్టాల్ చేసుకోవాల్సింది. ఇక్కడ ఎంటర్ ఇస్తున్నాను. ఎంటర్ ఇచ్చిన తర్వాత ఆటోమేటిక్గా కర్సర్ అనేది ఇన్స్టాల్ పైకి వస్తుంది. ఫోకస్ అనేది మనకి ఇన్స్టాల్ అనేది కూడా రీడ్ చేస్తుంది. రీడ్ చేసిన తర్వాత మనం మళ్ళీ ఎంటర్ ఇద్దాం. సో ఫస్ట్ నేను ఎంటర్ ఇస్తున్నాను. ఇక్కడ యూనిగ్రామ్ టెలిగ్రామ్ ఫర్ విండోస్ అని ఉంది. ఇక్కడ ఎంటర్. Install button. Install Unigram Telegram for Windows offers and app purchases. ఓకే, ఆటోమేటిక్గా కర్సర్ అనేది ఇన్స్టాల్ పైకి రావడం జరిగింది. మళ్ళీ ఎంటర్ ఇస్తున్నాను. Button starting download. ఓకే, డౌన్లోడ్ స్టార్ట్ అయింది. డౌన్లోడ్ స్టార్ట్ అయింది. ఇది డౌన్లోడ్ అయిన తర్వాత నేను మళ్ళీ మిమ్మల్ని కలుస్తాను. ఓకే ఫ్రెండ్స్, ఇన్స్టాల్ అనేది సక్సెస్ఫుల్ గా అయిపోయింది. Microsoft Store open button open Unigram ఇన్స్టాల్ అయిన తర్వాత ఆటోమేటిక్ గా ఓపెన్ అని చెప్తుంది. మీరు ఇక్కడ నుంచి ఓపెన్ చేసుకోవచ్చు, లేదా విండోస్ కి ప్రెస్ చేసి మీరు సెర్చ్ చేసి ఓపెన్ చేసుకోవచ్చు. నేను ఇక్కడ నుంచి ఓపెన్ చేస్తున్నాను. ఓపెన్ అని ఉంది. ఎంటర్ ఇస్తున్నాను. Unigram window. సో ఎంటర్ ఇచ్చిన తర్వాత నెక్స్ట్ నేను ట్యాబ్ ప్రెస్ చేస్తున్నాను. ఆప్షన్స్ చూద్దాం. Or login using your phone number link. లాగిన్ మొబైల్ నెంబర్ అంటే మన మొబైల్ నెంబర్ ఎంటర్ చేసి లాగిన్ చేసుకోవచ్చు, లేదా మన ఫోన్ క్యూఆర్ కోడ్ స్కాన్ చేసి లాగిన్ చేసుకోవచ్చు. Unigram 10.1 proxy settings link go back button. ఇక్కడ గో బ్యాక్ తర్వాత నేను ట్యాబ్ ప్రెస్ చేయడం జరిగింది. సో ఇక్కడ ఏం చెప్పట్లేదు. ఇక్కడ ఫోకస్ నుంచి మనం స్కాన్ చేయాలి. Or login using your phone number link. లాగిన్ యూజింగ్ మొబైల్ నెంబర్ అని ఉంది. ఇక్కడ నేను ఎంటర్ ఇస్తున్నాను. నా మొబైల్ నెంబర్ ఎంటర్ చేసి నేను లాగిన్ చేసుకుంటాను. Edit +91. ఓకే, నా మొబైల్ నెంబర్ ఎంటర్ చేస్తున్నాను. ఓకే, నెక్స్ట్ నేను ట్యాబ్ ప్రెస్ చేస్తున్నాను. 6 billion. మళ్ళీ ట్యాబ్ ప్రెస్ చేస్తున్నాను. Button. ట్యాబ్. Okay button. ఓకే, సో నేను 3 సార్లు ట్యాబ్ ప్రెస్ చేయడం జరిగింది. ఓకే అని ఉంది. ఇక్కడ ఎంటర్ ఇస్తున్నాను. ఎంటర్ ఇస్తే మన మొబైల్లో మనకి టెలిగ్రామ్ ఉంది కదా, టెలిగ్రామ్లో మనకి కోడ్ వస్తుంది. ఆ కోడ్ ఎంటర్ చేయాలి. కోడ్ ఎంటర్ చేస్తే ఆటోమేటిక్గా ఓపెన్ అవుతుంది. మనం ఓకే నెక్స్ట్ అలాంటి ప్రెస్ చేయాల్సిన అవసరం లేదు. ఎంటర్. Code edit blank.
ఓకే, కోడ్ ఎడిట్ బ్లాంక్ అని రావడం జరిగింది. నేను ఇక్కడ కోడ్ చూస్తున్నాను నా మొబైల్లో. unigram window. ఎస్, నేను కోడ్ ఎంటర్ చేయడం జరిగింది. ఆటోమేటిక్గా ఓపెన్ అయింది. చూద్దాం. నెక్స్ట్ నేను ట్యాబ్ ప్రెస్ చేస్తున్నాను. Open navigation menu toggle. సో ఓపెన్ అయితే ఇలా ఉంటుంది. ఓపెన్ నావిగేషన్. సో ఇది మనకు తెలుసు, బట్ నేను మళ్ళీ చెప్తున్నాను. ఇక్కడ క్లిక్ చేసి మీరు సెట్టింగ్స్ అన్ని ఎక్స్ప్లోర్ చేసుకోవచ్చు. నెక్స్ట్ ట్యాబ్ Search edit blank. సెర్చ్. మనం కాంటాక్ట్స్ సెర్చ్ చేసుకోవచ్చు, అలాగే బాట్స్ సెర్చ్ చేసుకోవచ్చు. మనం బాట్స్ కూడా ఎలా యూస్ చేసుకోవాలో తెలుసుకుందాం. సో నెక్స్ట్ ట్యాబ్ New conversation button. న్యూ కాన్వర్సేషన్ అంటే ఇక్కడ న్యూ ఛానల్, న్యూ గ్రూప్, న్యూ సీక్రెట్ చాట్ ఇవన్నీ మనం క్రియేట్ చేసుకోవచ్చు. Tab control. Chats tab. నెక్స్ట్ చార్ట్స్ ట్యాబ్. ఇక్కడ నుంచి డౌన్ ఆరో ప్రెస్ చేస్తూ వెళ్తే చార్ట్స్ రావడం జరుగుతుంది. మనం ఎప్పుడైనా సరే యూనిగ్రామ్ ఓపెన్ చేస్తే ఆటోమేటిక్గా ఫోకస్ అనేది చార్ట్ లో ఉంటుంది. డౌన్ ఆరో ప్రెస్ చేస్తూ చార్ట్స్ రీడ్ చేసుకోవచ్చు. Microsoft. A Nick screen sharing meeting. Screen share. ఫ్రెండ్స్, ఇలా మీరు టెలిగ్రామ్ ఇన్స్టాల్ చేసుకోవాలి, అలాగే లాగిన్ చేసుకోవాలి. నెక్స్ట్ వీడియోలో మనం మెసేజ్ ఎలా చేయాలి, ఇంకా సంథింగ్ ఇంకా చాలా తెలుసుకునేది ఉంది. సో నెక్స్ట్ వీడియోలో కొన్ని ఇంకా తెలుసుకునే ప్రయత్నం చేద్దాం. ఫ్రెండ్స్, ఇది ఇవాల్టి వీడియో. ఈ వీడియో మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, అలాగే మా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. బాయ్ ఫ్రెండ్స్, మళ్ళీ మనం నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు సెలవు. సో అన్నట్టు చెప్పడం మర్చిపోయాను. మీరు మీ మొబైల్లో టెలిగ్రామ్ ఓపెన్ చేస్తే అక్కడ సమ్వన్ యాక్సెస్ మెసేజ్ అని ఉంటుంది, డైలాగ్ వస్తుంది. అక్కడ మీరు ఎస్ నో అని ఉంటుంది. ఎస్ ఇచ్చేసేయండి. ఎస్ ఇస్తే మీరు హాయిగా సిస్టంలో యూనిగ్రామ్ ఇన్స్టాల్ చేసుకోవచ్చు. నో ఇస్తే మీరు యూస్ చేసుకోలేరు. మళ్ళీ లాగిన్ చేసుకోవాలి సిస్టమ్ ఓపెన్ చేస్తే. సో మీరు మీ మొబైల్లో టెలిగ్రామ్ ఓపెన్ చేసిన తర్వాత నెక్స్ట్ రైట్కి స్వైప్ చేస్తే సెర్చ్, తర్వాత ఆ డైలాగ్ వస్తుంది. అక్కడ ఎస్ చేయండి. ఓకే. 31 seconds. 10. Stop recording.